รำไอ้เป็นนี่นี่บ่าวโจรจีตังเจ็ดตอร์ร็อกซี่นั้นสกชงไงเฮ้ยไอ้กูแต่ปลอกกำลังเจ็ดไอ้คนนี้ปีจะไงเต้นนะวันนี่คนนี้กับปงจะทุบบ้าบงเมฆแม่นอดคนนี้จะเนี่ยบังคับกอดไอ้จ่าจังเต้คนนี้อาทำไมได้ยอมน้าแม่นี่ก็มาตกลุ่นไอ้ไอ้มันเยอะสกอร์มุกสกอร์หมดบานตายมันไอ้สกอร์เจ็ดบานดูทีต้องไม่ประมาณชิ้นมันหนึ่งจังเต้เก้ากุมกัดไอ้สมได้นามเบียมันละอ้อบ่าวิจาร์เต้กุมตกน้องเจ็ดนะเก้านะขย่มก้อนตาอย่ากรอบมุนอ้อยละอ้อกรอยก็พูดแต่ขย่มเนี่ยบารองไปแก้วเวียไทยหมายเตยเตยจำไอ้คนนี้เตยเวงเตยเมื่อแต่มกไอ้โดยจิตเลสลังดอไลแม่เนาะอืมป้าไฮจีขึ้นเหนือบ้านได้กรุบกรอนให้มาเตยเจ้าไอ้ชับแต่ได้เตยรำคาญไอ้ฮาวันรำคาญไอ้ตาแก้วขึ้นเหนือบ้านซ้ำยาจะเหมือนอมเปล่าอมใส่ฮ่าฮ่าท่านเอาเมื่อไทยไอ้บ้านละอ้อไอ้มันจำบัตรเทวไอ้ถึงอ้อจำแต่พลุสนาได้ขึ้นเหนือเตยขึ้นเหนือจำนะแกยังไม่ย้ายพี่เหมือนไอ้เต้เนื้อท่ามันไอ้ที่เลยนี่เงินมุกดาแฉะปีจะดาวเป็นยังไงแกบันทูหน่อยพี่บันทูกระหายก้อนออกก้อนแต่บ้านมาช่วยพี่ยังจังบ้านพี่ออกก้อนเลยแต่แกสัญญาอยู่มือขยมนะทั้งไงแกแกถอยไอ้กูแบบจัดพองก้มไอ้แบบให้โดยทั้งไงนี่เตี้ยขึ้นสัญญาอ๋อก่อนแบบแต่ขยมเป็นแกไอ้เหรอขยมกรอนตายมาสู้สกตกแกหายใจดันก็เคยแกกับพงแต่จูบตกมันจะตกไอ้นาหน้าเต้กรอนตายเงินเงินมกคนติดเหมือนตัววิจิตรงธรรมดาตาตายจากพวกขยมคือจิตรงทุ่มกระแทกรกนักฝืนหอบไอ้ไตเมื่อเตอร์ป้าให้จีไงนี่ฝืนหอบให้ปลุกไอ้มีนเนี่ยคลาเกมแล้วได้บ้านเนี่ยคลาหน้าเตอร์นี่ไอ้ทุนกองยื่นไงนี่ยื่นบ้านใหญ่พ้องไอ้จีนั่งใหญ่ครูนั่งตาเอ้ยป้าทักฝืนหอบอ่ะจำยื่นอ่ะสะสมเนี่ยเตอร์ชื่ออ้อผิดซ่าสะสมบ้าบ้าทำเท่าบ้านนี่ไอ้จังใช้ใบในหนังแม่เนี่ย
យ៉ាងម៉េចបានមានបញ្ហាមែនឯងទៅឆៃនៅទីនេះបានរឿងអីយើងឆៃមិនបានមែនហើយណាមែនហើយចៅមិនតឹងនិយាយអីមួយម៉ាត់ផងមិនក៏ឯងតាមតឹងម៉េចឬមួយក៏ឯងមិនចាប់ទុកយើងជាខ្លាអើយណាហើយណាហើយវិញឆ្ងាយណាចង់ឆៃបាយនៅនឹងក្បានដែរបានឲ្យអ្នកម្រាឯងធ្វើឲ្យទៅមានសម្បត្តិមកពីរាជធានីកៅឯងបានលឺអត់ឆាប់ទៅយកទៅកៅតែកៅគ្នានិយាយមិនខុសទេយប់មិញឯងសបិនអក្រក់គឺផ្ទុយមកជាល្អពេលនេះមេផ្ញើសបុតមកឲ្យឯងឯងអាយ៉ាពេលណាគេឆាប់បើកសបុតមើលទៅណោះគ្នាឡើងប្រឈរភ្នែកចាំមើលឯនេះប្រត់ឡើងថ្លៃក្តីកង្វល់ពេញហារតីយ៉ាមកចៃក្នុងសបុតគេទៅសេះអីខ្លះកៅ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 ណប្រុសកៅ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 ណប្រុសកៅមិនហើយណប្រុសកៅកៅយ៉ាមកចៃកៅកៅកៅយ៉ាងម៉េចហើយលោកគ្រូព្រោះតែអស់កម្លាំងខ្លាំងពេកបានជានាងដួលសន្លប់ចាំគ្រូផ្សំថ្នាំបំពងកម្លាំងឲ្យកម្លោះខាងណែប្រហែលជាប្តីរបស់នាងហើយអឺណែគ្រូអបអរសាទរតផងនាងមានផ្ទៃពោះមួយខែហើយនេះកៅមានផ្ទៃពោះកៅមានផ្ទៃពោះហើយកម្លោះខាងណែអត់គេទៅយកថ្នាំនៅផ្ទះគ្រូទៅអាសាបាទបាទលោកប្រុសទៅតាមលោកគ្រូទៅបាទបាទអ្នកប្រុសអេមុននេះយកទៅមកប្រាប់លោកគ្រូផងថាអីមិនមែនជាប្តីរបស់កៅហើយចុះលោកគ្រូនេះអាយហៅមកពីណាមកក៏មិនដឹងអីសោះអញ្ចឹងអើយអាយកុំសួរដូចដោចឹងពេកលោកគ្រូដឹងមិនដឹងជារឿងរបស់គាត់ទេតែសំខាន់ពេលនេះកៅកំពុងតែខូចចិត្តបងដឹងថាប្រមាណថ្ងៃនេះអូនរងចាំសបុតរបស់បងយ៉ាងតែសាបងសុំទោសដែលបងធ្វើឲ្យកៅពិបាកចិត្តនិងបារម្ភដល់បងតែពីថ្ងៃនេះទៅបងមិនឲ្យអូនបារម្ភពីបងទៀតទេចាប់ពីបងមកដល់រាជធានីបងគិតថាបងនឹងរស់នៅគ្មានក្តីសុខនៅពេលដែលអត់មានអូនតែគ្រប់យ៉ាងផ្ទុយស្រឡះបងតែងតែមានអារម្មណ៍ថាមានក្តីសុខណាស់ពេលដែលបានជួបមនុស្សស្រីម្នាក់ទៀតដែលយល់ចិត្តបងបងនឹងថាបងមិនគួរសរសេរសបុតបែបនេះផ្ញើទៅអូនទេតែបងមិនចង់លាក់បាំងមិនចង់ឲ្យអូនខាតបងពេលវេលារងចាំបងនោះទេយើងរស់នៅឆ្ងាយពីគ្នាហើយនិស្ស័យប្តីប្រពន្ធក៏ត្រូវឃ្លាតឆ្ងាយពីគ្នាដែរបងសង្ឃឹមថាអូននឹងបានជួបអ្នកថ្មីដែលគេស្រឡាញ់អូនហើយនឹងថែរក្សាអូនអស់មួយជីវិតនេះជាសម្បត្តិចុងក្រោយពីបងមេធ្វើដំណើរសុខសប្បាយតាមផ្លូវណាបងមេតើអូនថែរក្សាខ្លួនឲ្យល្អរងចាំបងណាបងនឹងចាប់ត្រឡប់មកវិញហើយបង្កើតគូសាររីករាយមួយជាមួយនឹងអូនចាអូននឹងថែរក្សាខ្លួនឲ្យបានល្អចាំបងណាក្តីកង្វល់ពេញហារតីនៃអូនអ
ก้ววันวันก้าวก้าววันไอ้ปรับคะแนนมาบ่มันกบอดคะแนนเต้แม่นเต้บ่มันกบอดคะแนนในក្នុងสมบัตินี้เต้แม่นเต้มันก้าวไอ้กําคิดจังไอ้ประหยัดบ้าปอดอกโกนี่สู้มางาน่าก้าฉันคิดได้รู้แต่จังนะครับแต่มองไม่มันกระบอกแค่นี้เป้ไปเลยจะแนะปรับอันกางปัดให้นะก้าวเห็นกบฏจะไก่พ่องไงทำให้กบฏเจ็บเหรอไม่ก็เวทเถิดจังก่อนตุ๋ยนีពេលនេះកែកំពុងតែខូចចិត្តរងចាំសម្បត្តិពីអីដល់ពេលដែលយើងត្រូវទៅរួមលោកកែវនៅប្រុសអញ្ចឹងនៅប្រុសគិតធ្វើយ៉ាងម៉េចតទៀតទៅខ្ញុំមកមើលតកែវដូចជាមិនអាចកាត់ចិត្តពីអីទេណាប្រុសមែនទេអញ្ចឹងហើយដែលយើងត្រូវរៀនសូត្រតាមអីអក្សរអីស្អាតយ៉ាងនេះយើងគួរតែរៀនសរសេរឲ្យស្អាតដល់សំទុះផងកែខ្ញុំក៏មិនចង់ធ្វើឲ្យកែឈឺចិត្តបែបនេះដែរតែកែកុំបារម្ភពេលវេលាប្រកាសជាធ្វើឲ្យកែបំភ្លេចអមេហើយមករស់នៅក្បែរខ្លួនខ្ញុំដោយសុបាយចិត្តជាមិនខានកែហើយកែនៅណាកូនអោះពុកម៉ាក់ពេលនេះវ៉ាន់កំពុងតែមើលកែខាងលើកែមិនអីទេម៉ែទីពុកធឿនក៏បារម្ភដែរអញ្ចឹងម៉ែទៅខាងលើមើលអីពុកមីងហើយនេះកៅយ៉ាងម៉េចមីងទៅមិនបានកៅគេអស់កម្លាំងគេផឹកថ្នាំរួយក៏ដេកលក់បាត់ទៅពូមីងក៏បារម្ភអីណាកៅមិនអីទេអញ្ចឹងល្អហើយកែមានកូនគួរតែសប្បាយចិត្តហើយអីរត់ធុតចិត្តដល់ដួលសន្លប់បែបនេះតើវាមានរឿងអីទៅមានហើយហ៊ានក្បត់ចិត្តកែផងឯងថាម៉េចក្បត់ចិត្តអ្ហ៎ម៉េចក៏វាធ្វើអញ្ចឹងកូនទុយនេះមានរឿងព្រោះតែមនុស្សទាំងកើតឡើងអាមេឃឯងមិនយល់ដល់មុខយើងបន្តិចសោះពូមីងកុំច្រឡោតពេកនំតែប៉ះពាល់ដល់សុខភាពទេខ្ញុំដឹងថារឿងនេះធ្វើឲ្យពូមីងនិងកែវខូចចិត្តខ្លាំងណាស់តែគួរតែសម្រួលអារម្មណ៍រងចាំការប៉ិតសិនទៅណែវ៉ាន់ឯងនៅរងចាំអីទៀតណាបើនៅក្នុងសម្បត្តិនេះវាតែសេះឆាឆាហើយថាវាមានប្រពន្ធនៅអរិទ្ធនីប៉ុណ្ណឹងហើយនៅមិនច្បាស់ទៀតឯងខ្ញុំឲ្យឃើញឯងត្រឡប់មកភូមិវិញសោះបើមិនចឹងទេយើងសម្រាប់ឯងផ្ទាល់ដៃThank you.
Thế bà, thế ai kia nhưng mà thưa ai hả? Anh đang tham môn đi anh dễ ai hết. Dừng đang ngay, dư à toàn với nhà mê chứ vui. Bà à toàn với, mấy cả anh dễ bị đi trên đời rồi. Rưu mươi cả anh bên trên tần á. Sao anh bà lơ được búa? Thế bạn, cùng cả có ở dương á, dương mới là có đoạn mê như thế. Cá đại dương dành chẳng, đuôi đại dương bị chư chất bê. Trong bàn. Tại anh có một con dễ đấy. Cứ căn tại ba bố ở rộng bộ cốt. Nhưng cô tay dễ, ở rộng bộ cốt ngọt ngọt. Chỉ vì sao cứ cao, bên đi cao của bông đã khó chất. Nhưng cô tại nơi có ba cao, lớp tất chất cao. Ấy mình chắc bánh vào rộng đi. Chắc thì bên đi tới, dương mình ơi là làm để thưa bạp cao đi. Nhưng vậy khỏi chân. Mới công bạp ở phụ quật cho một mơ anh. Bên này anh trời ca cũng lắng chất đi phụ quật nạ cao. Nên mình cho khơi tập này là bốc lại mai thế. Bố quật khơi dập hiệp khơi bài phụ này. Quật bà sẽ bị bã chất chìm một khá. Cao นี่คนเดี๋ยวจะรู้เนื้อสงบสงัดถ้าเธอได้ซาเกียร์บ้านเราหล่อจังไอ้ฉับสำระตนาการชุบกัดไอ้ตึงอ้อหรืออ้อบองแต่ชงายถ้าบองได้ชัดบองไพออนไปนี่แม่ตาบองแม่เนี่ยโปรแผนกาที่มุ้ยแผนกาที่ปีสัตบานสมรัยอหายตาปีนี้เนี่ยโปรจองทัวร์ยังไม่ต่อติดต่อบ่าวปีนี้แก้วเมียนเรื่องนี้ยืมมันมาร้องมันบ้านเลยนะบาสันเฉียงมีดังถากแก้วมีพัดใจปูนุบเวียนนึกประยับตลับมาวิ่งเชียมค้าเนี่ยไม่หน่อยวิ่งมีทั้งไงไอ้ดังได้มุ้ยจีวัดจะบอกเวียนเนี่ยอันมันเอาเวียนดังถากแก้วมีพัดใจปูนุบทีทำไมนี่หนึ่งแก้วมีพัดใจปูเหรอให้นี่ก็ต้องมาเป็นหน้าท่านในไก่มันเตยปู
คือดังมาปีหนึ่งวันโอ้ยสลับหายหรอกไงในเมนเตยโพมีประเด็นไหนก็ไม่มันปิดบ้านสลับหายยัยอาติมาช่างมันเอาแกลงบ้านทีนี่ไอ้จังยัยท่าไอ้เมื่อท่าแบบคนโกงแกจังไงไม่นี่จะดูบอกช่องดิไม่ก้มหรือโบเลยอากอนนึกโปรอากอนนึกโปรไอ้คนจับมันอย่างมันนี่จะดูบุกปั๊บตัวสั้นนะเว้ยปู่ไอ้ปีนี้ขนจังไหมเมื่อท่านเนี่ยโปรของไอ้อับบ้านแล้วห้ามตัวละวิลวิลจะบุกปนกองกิเตสเลือดบ้านผมบ้องจังบานกูนโปรจังเหรออืมแม่นี่แต่บกูนสไรคือรถแต่กูให้สลายเอ๊ะตามันท้ากูนโปรคือกูนสไรเต้สุดท้ายจะกูนบ้องยืนฮะบ้องสลายกูนกูนบ่อยลำเอียงนิดต่อเติ้ลผู้ยืนเตียงใบเนี้ยมันแมนไปดิคือบุญเนี่ยเอ๊ะมันแมนบุญดิคือปรังเนี่ยยืนรุ่นในมีกระเด็นสกุบุยขึ้นบ้องสัญญาณโอนบ้องมันแต่งาเจ้าโอนกับโอนดิไอ้บ้องตายชิงไงตาบ้องได้ชัดบ้องเพลย์ออนไปนี่แม่ตาบ้องแม่อ๋อมีสนาโปรดล้างเอิมทลายกระไดกองวอลเป็นหารเตยวันอ๋อแองกราวแกอืมประหยัดพองนี่อ้ายจะมาไปซ่าอ๋อคิดทายยกปลายจะทำหอบติกนี่อ้ายต้องมีกำลังพองชับจะสำหรับวินเตอร์อัดไอ้เย่คิดมีกำลังกรอนไปวันประมาณท่านนี้คือรำคาญไอ้ชราไงไอ้ไอ้ตลอดเตยพี่เต้าเองบ้านมันยังกาดอ่ะแล้วนี่ไอ้แม่เนื้อคลุนมวยเต้นะเนื้อมันไอ้ไอ้บ้านเต้ไอ้ก็บารมไอ้ขี้เหนียดไอ้เต้แต่บัสเซนจะมีการจำบัดจำขี้เหงานะนี่ไอ้ประกอบเต้ท่านเนื้อมันไอ้บ้านจ้าแนนเนียงวันแก้วแก้วแก้วจะไม่แก้วบ้านทูไหนยังเรียงทูติดไงค่ายดับบงคือวิจารณ์คลังจังไงแค่นี้ชาวบ้านโย่สไปค์ชัยให้หนึ่งกลอนคลั่งมาจูนแก้วใครไอ้บ้านจูนแก้วบ้างคลั่งเอาก่อนไอ้ก่อนมันจะไปกูซ้อมเลยเอาไว้เด็กชาวบ้านจูนแก้วบ้านชาวเมืองจูย
ตู้ใบจีกชมบานเมื่อไทยกายจบลบก็ชมจีเยี่ยมเธอดำใบแก่ได้ชมเมียนวันดำเมื่อไทยให้มันดำคันดากรเต้วันเกี่ยไอ้เมื่อไทยกายบานให้ชมก็ไอ้เมื่อไทยกายบานดูขี้นี้ให้โกนดูบอกแก่เนี่ยก็ดูจีโกนบอกชมได้ชมมันปลอมโชว์เอาได้มือสลบไปได้ไม่ชมดูบอลลงกายบานเต้แก้วสมตุนะแก้วได้ขยมใหญ่เตยปะปอหลอมแก้วแต่ไว้ได้ขยมใหญ่คือเจนบิจัดแก้วเอาขยมมือไทยตั้งคือขนมเนียมจีคลานขนิ้นนี่สวายนั่งเราเดินนั่งเราคิวซ่าอยู่ทำไมแกยังไม่ตำรวจเหรอจ้าอกนสวายให้นั่งเราเนี่ยคือยำจิ้วมาซาดต่อได้ให้บันลิแกสะมือมั้งใช่เหรอยังไม่จะแก้วช่างไงเหรอช่างไงบักแก้วช่างไงแก้วเชื่อบานจานเตยจำนายเรื่องใบทั้งไงจำช่องอ้อยอาส้มเฮน่ะสักวิริบจำจุนแก้วนะแก้วเชื่อตามสบายเตยมาเล่นรอดทั้งไงนะมาเล่นรอดทั้งไงชอบสมัยแม่คืนวันจังก็มาไปยืงเช่นพลังติ๊กไอ้ก็มาด้อมนุษย์ฉลาดออกแกตัวพ่องอมใส่ปุกขยมอ่ะตบตุบซะหน่อยเอ๊ะอ่ะอ้อมดิไปน้ำไม้ยกใจให้น้ำไม้กูแต่โจสำหรับตื่นกูท้าบอลน้ำไม้เนื้อกราวยุ่งแค่สาวม้าประหยัดชื่อน้ำไม้อ๋อใช่ปะร้องปีไม้ได้ตั้งปีปรึกรอหอบดอกสมานั้นเติมแต่มาดอกเตี้ยปรับไปมาเติมมาปีนะก็ปรับทับตะเตียนหนึ่งแก้วซะนะเฮ้ยอากรอากรนี่ไอ้ตัวมาทายกันเถอะสิมันจะเข้ามาในพุ่มได้ไหมเป็นนี่แก้วกับพุ่มแต่ชุบตัวลงบ้าอ
อาเมย์ก็บอดชิดแต่โยมปนทำไมให้วิเลยมาสอกตีไรเนี่ยต้องมาไปนะคืออาเมย์ที่งานสมบัติมาปรับแก้วนะแม่มันอาเต้อาเมย์วิสระหนึ่งแก้วครั้งนะวิสระชุดประดับมันตัวเพชรปีไอหนึ่งใบหนึ่งแก้วมีนเรื่องไอ้แต่วิเลยหนึ่งแก้วงี้ๆนุ๊กแม่การพัดเตื้ออาเมย์ไปจ้องเช็คยมวิ่งมันมาสลายแก้วเปิดประกอบดิคือวิ่งมือคือใส่หล่อจึงแก้วให้วิ่งบอกบองแก้วเจ้าอาเหมือนหนูทนนี่ฮะบ่าววิ่งเฮียแต่โจ้สอกเป็นนะคุณยมต้องสำหรับวิ่งแต้มดอกอุ้ยชัวร์เตะไอ้กลุ่มยึดแบบนี้ไปจับเงินเต่าตึ้งนี่จับตกทางจะกำปีระบายแก้วเลยเจ้ามันอุ้งหล่อวิ่งมันเร่เต้วิ่งแต่เร่ยอมมันก็บอดทำถึงเงินก้อนขนมปูเตี้ยยางหน้ากระดอยไม่มาเอาไอ้เจ้าต้องจมูกหนึ่งแก้วเต้ปลุกไปนี่เบียดเตยไปได้ก็บอบท่านจะมีนโก้หนึ่งขนมปูเตี้ยไม่เหมือนจองไอ้เนี่ยพุงเกย์มือเงยท่าไอ้เนี่ยจองเฟื่องจะเอ้ยโก้เก้ขย่มเหมือนคว้าสมได้เนี่ยพุงอ้อหุ่นเต้ขย่มเหมือนเธอดอเมย์เต้ขย่มเตยแต่มือท้ายแก้วอ่ะก้อนใส่ขนมพุงสะอาดมากน้อมัดกับไอ้เหมือนยอพนักที่ตบเบอร์เต้ตบเบอร์แต่ไอ้ใส่หมีไม้ก็ได้เลยน้อตู้อย่างนั้นเนี่ยก้าวไปมันสลายไงได้ไม่จับมือจ่อขยุ่มหนังทั่วแก้วสลายขยุ่มโตแต่บ้านหายขึ้นไม่นานๆเนี่ยไอ้จะเรียงขยุ่มมาดิอาคอนวิอาคอนจังไรดิทำไมนี่ก้อนแกมาเมื่อไอ้ตั้งไปปรักหรอฮอดดอยยมจังไอ้เก้าให้นี่แกมีดีใจไอ้ปังปอรำไอ้ออดนึงออดมีนเต้แกให้นางก้อนใจแกมาเรียบจำการเงียบเนี่ยอย่างเรียบร้อยเฮ้ยนี่สำนางไอ้แต่แกมันใจเรื่องไอ้ให้นางเมฆเก้าไอ้คณิตสมโตนั่งคณิตขมิ้นเจตนารมลักเรื่องนี่เต้อับไอเดวันแก้วไงนี้วันมาเล่นแก้วได้เยอะมาเล่นรอดแต่ไงนะมาเล่นรอดไงชอบเสริมมิ้นแบบขึ้นวันจังก็มาไปเยอะจริงพอดีอันก็มาด้อมันดูเฉลี่ยหรอกแกแก้วทั้งนี้ขยมโยสวายให้หนังกรอยมาจูนแก้วโอ้โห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 มันไอ้เต้ไอ้ยศตะชัยเต้ก้อนมันท่าไอ้เต้ได้ใครเนี่ยโปรคิวเอาเนี่ยในแก้วมาเลยยังมีเรื่องใหญ่ชะมึงอันเต้เน่ให้ชะมัดเอาอะไรเถอะไอ้บ่มีกายไอ้จะตรังลงมามีไอ้นำคะแนนมาแต่แกทัวร์แบนนี่ถูกไหมนี่บ่าวเนี่ยพุ่มมาเคยประกอบจะย่อตั้งใหญ่ดำมาคันเฮ้ยเยอะมันคว้าแหละนางใหญ่ดำดื้อกับมือเคยยี่ติสำคัญยังบ้านเลือกใบแก้วมีไอ้กระถางทัวร์แบนนี่ให้แก้วพร้อมบักจัดตัวตัวอย่างแม่เนี่ยตุกใบจีแก้วคะแนนไม่ก็แก้วเหมือนพร้อมอย่างได้มันจำไม่พี่ยิ้มติดเต้เยอะมันคว้าลงติไงไอ้จีข้าบ่ยืงกูแต่ความตัวยืงเป็นนิกแกขมิ้นอเมย์ยื้อมันเอาแก้วระเบิดได้ยังทีดิแก้วมุ่นหนึ่งแก้วใช้บ้ายแก้วพักทางสันเตยก่อนจ
chân xem tới thì ni ban ọt tới rít thì ni cái trong tới chụp à mệt mình này đam lại khi mình chẳng ai bằng mệt chụp mục tiết tê tại về đại miên cầm nát cô ni khi ông cất đón hai mà đón tiết khi ông mình ai bay tiết bằng mệt cái năm thai sầm bọt một chút bắp nữa tê khi ông chẳng chụp quát hay là dây khi này chụp ba Trên thai khốn khmien bóng